మీకు ఇది పైన టాప్లో వచ్చేసి టోటల్ రెఫ్రిజరేటర్ అనమాట. కింద వచ్చేసి లెఫ్ట్ సైడ్ అనేది పర్మనెంట్ డిఫాల్ట్గా ఫ్రీజర్, అది డిఫాల్ట్ పర్మనెంట్. రైట్ సైడ్ అనేది కన్వర్టబుల్ ఫ్రీజర్ అంటారు. ఇది వచ్చేసి మీకు పైన ఫ్రిడ్జ్కి సంబంధించిన టెంపరేచర్ అనమాట. ఇది వచ్చేసి ఫ్రీజర్ అనమాట. కింద మధ్యలో వచ్చేసి మీకు కన్వర్టబుల్ రైట్ సైడ్. పైన వచ్చేసి మనకి టెంపరేచర్ వచ్చేసి ఇప్పుడు కన్వర్ట్ చేయకపోతే రెగ్యులర్ గా పై ఫ్రీజర్ లాగానే ఉంటుంది. అది ఫ్రీజర్ లాగానే ఉంటుంది, ఫ్రిడ్జ్ లాగానే. ఇది +1 అనేది హై టెంపరేచర్ అనమాట. రెగ్యులర్ గా ఎంత పెట్టాలి? +3 అనమాట. రెగ్యులర్ కాన్స్టెంట్ గా 3 ఉండాలా? ఓకే. నార్మల్ అనేది 3 అనమాట. లో అనేది వచ్చేసి +7 పైన ఫ్రిడ్జ్ రెఫ్రిజరేటర్. కింద వచ్చేసరికి పైన లెఫ్ట్ సైడ్ ఇది వచ్చేసి -డిగ్రీస్ అనమాట. ఫ్రీజర్ అనేసరికి నార్మల్ వచ్చేసి -19 డిగ్రీస్. ఎందుకు చేంజ్ చేయాలి? మేము నార్మల్ పెట్టేస్తే అయిపోతుంది. జస్ట్ మీకు సమ్మర్లో ఏమన్నా కొంచెం ఎక్కువ పెట్టాలి. లో అంటే -15 లో అంటే, నార్మల్ అంటే -19, -23 అంటే హై అన్నమాట. హై అంటే యూ డోంట్ నీడ్ ఇట్, యూ డోంట్ నీడ్ దట్ మచ్ ఆఫ్ పవర్. అదే విధంగా మీకు ఒకవేళ ఇన్ కేస్ ఫాస్ట్గా ఫ్రీజ్ కావాలి ఓకే ప్రెస్ చేస్తా అంటే ఇక్కడ 23 తర్వాత ప్రెస్ చేస్తా ఉంటే కనుక మీకు పవర్ ఫ్రీజ్ అనేది ఆన్ అయిపోతుంది. పవర్ ఫ్రీజ్ అంటే ఏంటంటే మీకు ఫర్ ఎగ్జాంపుల్ ఐస్ క్రీమ్స్ పెట్టున్నారు, లేదా ఐస్ క్యూబ్స్ కావాలి, ఫ్రీజ్ కావాలి, తొందరగా ఫ్రీజ్ కావాలన్నప్పుడు ఈ పవర్ ఫ్రీజ్ అనేది ఆన్ చేశారనుకోండి, ఫాస్ట్గా రన్ అవ్వడం మొదలు పెడతాయి. కంప్రెసరు ప్లస్ ఫ్యాన్ మోటార్స్ అవన్నీ నార్మల్ ఫ్రీజ్ కన్నా 30 లేదా 40% అనేది ఫాస్ట్గా ఫ్రీజ్ అవ్వడం జరుగుతుంది అనమాట. అదే మీకు ఇక్కడ రైట్ సైడ్ వచ్చేసరికి ఫ్రీజర్లోనే కన్వర్టబుల్ ఫ్రీజర్ అనమాట. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఫ్రీజర్ లాగా ఉంది కదా, ఐ వాంట్ టు కన్వర్ట్ ఇట్ టు రెగ్యులర్ ఫ్రిడ్జ్, అప్పుడు అది ఇంకోసారి నొక్కితే కన్వర్ట్ అయిపోతుంది. లేదు, అదే చెప్తున్నాను. ఇక్కడ కూల్ సెలెక్ట్ ఉంది కదా, ఇది వచ్చేసి కన్వర్టబుల్ ఫ్రీజర్కి సంబంధించింది. దీన్ని 3 seconds అనేది పట్టుకోవాలి, ప్రెస్ చేయాలి. ప్రెస్ చేస్తే ఇవి లాక్ అనేది రిలీజ్ అవుతుంది. తర్వాత మీరు 1 time ప్రెస్ చేస్తూ ఉంటే ఇది ఫ్రీజర్ అనమాట, డైరెక్ట్ ఫ్రీజర్. ఇది సాఫ్ట్ ఫ్రీజర్. సాఫ్ట్ ఫ్రీజర్ అంటే ఏదైనా సెట్టింగ్ కి కాదు -5 degrees మాత్రమే ఉంటుంది. ఫ్రీజర్లో వచ్చేసి హైగా అంటే మైనస్లో 19 degrees కావచ్చు, 23 కావచ్చు, అట్లా వస్తుంది అనమాట. అదే సాఫ్ట్ వచ్చేసరికి డిఫాల్ట్గా 5 degrees మాత్రమే వస్తుంది అనమాట. ఇప్పుడు ఈ సాఫ్ట్ వచ్చాక అది హోల్డ్, అప్పుడు 3 seconds మరి హోల్డ్ చేయాలా? అది సెట్ చేయాలి అంటే ఇది వదిలేసామనుకోండి అది లాక్ అయిపోతుంది. మళ్ళీ 3 seconds హోల్డ్ చేసుకుంటే లాక్ అనేది రిలీజ్ అవుతుంది, మనం చేంజ్ చేసుకోవచ్చు. ఇప్పుడు చిల్ అంటే మీకు 0 చిల్ లాక్ అయిందా? లేదు, కాదు. అంటే మీకు తీసేసారు కదా మరి, లాక్ అయింది కదా. మళ్ళీ 3 seconds ప్రెస్ చేయాలి. ఓకే. చిల్ వచ్చేసరికి మీకు -0 లేదంటే -1 degrees అనేది వస్తుంది. ఏ వస్తువులకి ఆ చిల్లు అవసరం అది చెప్పండి. అదే బికాజ్ చిల్లు మీరు ఒకటి అనుకోవచ్చు, మేము ఒకటి అనుకోవచ్చు కదా. ఇది కూల్ అంటే మీకు ఫ్రిడ్జ్ అనమాట. ఫ్రిడ్జ్ రెగ్యులర్గా ఫ్రిడ్జ్గా కన్వర్ట్. ఫ్రీజర్ అంటే మీకు జస్ట్ -degrees హైగా ఉంటుంది కాబట్టి మీరు ఏమన్నా దానికి సంబంధించి స్టోర్ చేసుకోవచ్చు. సాఫ్ట్ అంటే -5 degrees కదా, 5 degreesలో మీకు సాఫ్ట్ డ్రింక్స్ టెంపరేచర్ కొంచెం ఎక్కువ ఎక్స్ట్రా కూల్ కావాలి.
తర్వాత చిల్ వచ్చేసరికి మీకు చిల్ వచ్చేసరికి మీకు ఎన్వి ఉంటుంది కదా, అలాంటి నాన్ వెజ్ పెట్టుకుంటే ఎక్కువ మీకు ఎక్కువ ఫ్రీజ్ కాకుండా ఉంటుంది, సాఫ్ట్ లాంగర్ టైం. ఇంకా కూల్ వచ్చేసరికి మీకు ఇంకా డిఫాల్ట్గా ఫ్రిడ్జ్ అనమాట ప్లస్ డిగ్రీస్లోకి మారింది. కూల్ ఇస్ ఫ్రిడ్జ్, the other one is little more cooler, then other than fridge convert. ఇంకా అంతే మీకు ఆపరేటింగ్. ఇప్పుడు లాక్ చేసేస్తాం కదా రెగ్యులర్ టెంపరేచర్, వాట్ ఈస్ మినిమం నీడెడ్ లాక్ చేసేయండి. మినిమం వచ్చేసి మీకు నార్మల్ తిరుపతి టెంపరేచర్ కి వాట్ ఈస్ ఇట్ రిక్వైర్డ్? -19 degrees అనేది ఫ్రీజర్ కంపార్ట్మెంట్. ఓకే, మరి 21 వచ్చింది. +3 degrees అనేది ఫ్రిడ్జ్ కంపార్ట్మెంట్. లాక్ చేయాలంటే ఇప్పుడు లాక్ అయిపోయిందా? చెప్తాను. ఇది వచ్చేసి కన్వర్టబుల్ ఫ్రిడ్జ్లోకి వెళ్ళిపోయింది. ఫ్రిడ్జ్లోకి ఇప్పుడు మీకు ఇక్కడ చైల్డ్ లాక్ ఉంది కదా, దీన్ని 3 seconds హోల్డ్ చేసుకుంటే కనుక మీకు ఇప్పుడు 21కి 7కి లాక్ అయిపోతుంది. లేదు, అది మీకు చెప్తాను. ఇప్పుడు లాక్ అయిపోయింది, మీరు ప్రెస్ అయినా కూడా పనిచేయదు. ఇప్పుడు మీకు ఈ టెంపరేచర్ మనం -19 degrees పెట్టాం, ఇక్కడ +3 degrees పెట్టాం. ఇప్పుడు లోగా ఉందన్నమాట టెంపరేచర్ అనేది, అది 3 degrees రావడానికి కొంచెం టైం పడుతుంది. ఇప్పుడు 7 degrees లో ఉంది, ఇట్ కమ్ టు 3 రావడానికి టైం పడుతుంది. అదే విధంగా మీకు ఆల్రెడీ -21 ఉంది కాబట్టి పెట్టేసాం కాబట్టి 21లోకి రీచ్ అయిపోయింది. -19 degreesకి తగ్గాలంటే కొంచెం టైం పడుతుంది. అది మీకు మనం టెంపరేచరు ఏదైతే సెట్ చేసామో అది సెట్ అవ్వడానికి డిఫాల్ట్గా కొంచెం టైం తీసుకుంటుంది. ఎక్కువ ఉంటే తగ్గడానికి, ప్లస్ తక్కువ ఉంటే ఎక్కువ కావడానికి. అది సో బేసికలీ ఇది 3, ఇది 19 పెట్టుకుంటే చాలు కదా, నార్మల్ టెంపరేచర్. అండ్ దిస్ వన్ ఇప్పుడు ఫ్రిడ్జ్ లోనే ఇది రైట్ సైడ్ వచ్చేసి మీకు ఫ్రిడ్జ్ గా కన్వర్ట్ చేసేస్తాను.